না বাবা নু, ওখান তালা মারি দিও, তালা মারি দিও। গুসা উঠিব, কোন বালা না, ফাল দিবি মনো ফেকো। আও, মাথা উতা গরম করিলাও। কে রে, কে রে, শুনো, কান। ও, গুরে তার বাপর গেছে পাঠাইয়া দিতা পারলায় না নি? কেনে? আমার ফুয়া তুই আমি কুনু থাকি না রে সোনা। ই কিতা কও? আমরার বাড়িত গিয়া হুনো, আমরার লগে থাকবো নি, ও ফুয়া। এ রে, ও বা হুনো, তুমি কিতা পাগল অইছো নি? অত বড় ফুয়া আমার, ওগু আমার লগে থাকবো নি? না, পাগল আমি আগে আছলাম না, এরকম না পাগল অইযিমু। ওই চিন্তা করতে নি, ওই যে 3 কিলোমিটার জাগা আইতে আইতে আমি 70% পাগল অই গেছি। পাগল বানাইলে আমারে ও তোর ফুয়া বানাইবো, ওকে বানাইবো আমারে, বোনাসে বানাইবো পাগল। আম্মা, আব্বা ইতা কিতা কয়? বোনাসর ঘরর বোনাস। আমারে আব্বা ডাকিস না, আমারে আব্বা ডাকিস না। তোর আব্বা হুনলে আমারে বাদে খারাপ পাইবো, হুনো না। কেনে? কিতার লাগি? আব্বা ডাকলে কিতা অইতো? তুমি আমারে বিয়া করছো না নি? ও আমার ফুয়া নায় নি, আব্বা ডাকতো না। ও মাইলে নেউরি, নুনু সম্পত্তির ব্যাপার আছে, সম্পত্তির ব্যাপার আছে, চিন্তা করো। ও এটা, শুনা বাবা নু, তোমার এই মুখ দিয়া আমারে আব্বা ডাকিও না, আমারে আব্বা খান ডাকিও না তুমি। ও আম্মা। ফিরিয়া কয় আম্মা, এ রে, গুসা উঠিব না নি, তোর ফুয়ারে আমি যেমনি রাত পাবো, no, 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 ডেঙ্গা উড়াত ফালাই দিমু। কেনে ফালাইতায় আমার ফুয়ারে? মাই গো। আমার এগু ফুয়া মাত্র। মাইর জ্বলে না মইর জ্বলে, দাই বেটির সে রাতি উঠে, ফুয়া দেখ বেটার, আর তুই কিতার লাগি তোর অত দরদ উতলাইতে গো? হে, আয়, আও। ও আম্মা। অইছে, মুখ বন্ধ কর। ও আব্বা। ইয়া রে, আব্বা কইস না। যেমনি তোর মামুরানি, হো, উনো, উঠাই, উঠাই, ঘুরাই, ঘুরাই ফালাইমু। চিন্তা করো বা। তুমি ইতা করো কেনে আমার ফুয়াগুর লগে? এ রে, এ রে, হুন, তোর ফুয়া রে, হো, হো, আমারে নানা ডাকি দিত। ও আম্মা। ও তো একটা বাটুর কথা বলে আনি। আব্বা বদলাইলাও। ফিরিয়া কয় আব্বা, ফিরিয়া কয় আব্বা, কিতা কইতাম যে আমার মাথায় কুনতা কাম করে না, কিতা কইতাম। এক কাম করো, এক কাম করো, তোমার ওগুতা দেখো, মুখখান তালা মারতা, তুমিও মারো, সুন্দর সুবাই বাড়ি খানো যাই, বাড়ি খানো গিয়া, তা ঠিক করো, ওই বসে কারে কিতা ডাকতো, আইও, আল্লাহ, আইও। আব্বা ডাকতো। মাথা গরম করে দিছে রে। যাও, তুমি তাড়াতাড়ি যাও, আমরা রে। এরে, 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 এরে। ও দেখইন যে সুন্দর খাস, দুকচাটা লইয়া দেও না নে। এরে, আর এই দেখান কইস না, তোর তো নিয়ত ভালা নায়, নিয়ত ভালা নায়। ও আইতে তুই আরম্ভ করি দিছত নি। ওই গিয়ে আগুন ও আব্বা, fair and lovely লইতাম। দূর, দূর, দূর। আমি একবার কইছি, আরে আব্বা কইস না, আব্বা কইস না। না রে বাবা, কুনতা লাগতো না। ইটাও যা, বাবা, যাও, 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 গুসা হানুটাইও না। আইতে আরম্ভ করি দিছ, তোমার তো নিয়ত ভালা নায়, নিয়ত ভালা নায়। তোমার নিয়ত ভালা নায়। কিবা চাই কিতা, কিবা, বাবা, না, যা রে, এক কাম কর। ও ভাই, যা, চিন্তা করতে নাই। বেটার অত কিপটা, বেটার পুয়ার বউ না নাতির বউ, বেটিকে খুঁজলো একটা কাজর লাগি, একটা কাজ দিল না। কিতা, কিতা, তোমার বাপর টেকা নি, বাপর টেকা নি, যেটা খালি কইলে ভোটটা দি দিলে। ও যাও, ও যাও। তুমি রে সোনা যে কিপটা, মানষে কইলে, কিতা করলাম, দুটা চুরির লাগি দিলায় না। একটা ক্রিমও লইয়া দিছো না। ও ভাই, ও ভাই, ও ভাই, যা বাবা, নু মারি দিমু না। ওই, মারি দিবায়, খালি মারি দিবায়, মারি দিবায়। ইয়া রে, হুন, হুন, ঠাকু ভাইরে কান্দাইস না, যে কুদাম দিছত। ইলা, ইলা সাইজ জুড়ে আর কুদাম দিবে। হ্যাঁ। চুপ করু, গপ বালা মাত কথা বাতিতা অত আন্ডা ফুয়ানো সামনে থাকতো নি, ওটার লাগি কইছি, ওবা যাওগি ভিতরে গিয়া। ফুয়া কিতা সামনে বই থাকবো নি? খালি ফুয়া ফুয়া করো কিতার লাগি তুমি? ও হুনো বা শুনা, ও হুনো, ওটার লাগি কইছি, ভিতরে যাওগি গিয়া, যেসাতা করো, যেসাতা সানাসানি করিলাও। ইয়া আল্লাহ, ই বয়সে তোমার আবার রোমান্টিক আছে নি? ও, ও এখান মাত মাতিলাই, সারা পথর মাঝে তুমি ও এখান মাত বালা মাতিছো, এক মাতে ঠাকু ভাইর মন জয় করি লিছো, তুমি ওর লাখান আমার লগে সারা জীবন খান থাকিও। ও বা হুনো, ও লাখান তুমি আমার লগে ব্যবহার করিও। রাস্তায় রাস্তায় যে অবস্থা করছিলায় নানি, আমি না জানি কিতা মনো করছিলাম। এ দে হুনো, আমার এখান কথা হুনো। আম্মা। যেমনে মানুষের ফুয়া বুঝি পারিবা নি, একেবারে ভেসা করি দিমু, চিন্তা করতরায় নি, তুই গোটা হকলতা ভাঙ্গিলা, নষ্ট করিলা। আমার কোনো আসে যায় না, তোর মার লগে দোকান গপ করাত লাগছি, ও যে ভাবারাই দিলে ইয়া ফট্টান দি। টাইম টেবুলও বুঝে না। আব্বা, তুমি আমারে মারি দিতায়, আমি যাইমুগা আমার আম্মারে লইয়া। ও হুন, ও হুন, দুর্বল জাগাত আঘাত করি দিয়ে তোর ফুয়ায়, তুমি যদি যাইতায় কি হতে ঠাকু ভাইয়ে বড় কষ্ট পাইবা। কষ্ট পাইবা, তোমার ফুয়াগুরে বুঝাও। ও পুত, তোর মুরব্বি, তাইন যেমালান কইন, ওলাখান চলিস। হুন রে বাবা, পুত, তোরে লইয়া আমি এমনিও বিপদো আছি, তুই একটু কম মাত। হে রে, ও বাবা, তুই শুনো, শুনো, তুমি আমার বহুত বড় এখান ক্ষতি করিলে, কোনো অসুবিধা নাই, বুঝছো নি? অইলে রে বাবা, মানুষ অইলে আইয়া আমারে আব্বা খান ডাকিও না, আব্বা খান ডাকিও না। যাও, যাও, ঘরো যাও বাবা, যাও, যাও। আও, আও। আরে রে, ও পুত, ও পুত, এ রে, ও ভাই, ও ভাই, ই কথা আর কুনুদিন কইও না, তুমার মারে লইয়া যাইতায়, ইখান তা কইও না রে বাবা, যাও। ও বেদিশা গত হঠাৎ হঠাৎ। ও ফাকনা বেটার গেছে ফুড়িগু বিয়া দিয়া এখন বাড়ি কুনটা? ও সাইবা, এখন আমি বাড়ি তুকাইয়া পাইতাম কই? হ্যাঁ? যারে ঘটক, আল্লাহ মাবুদ। ঘটকে তো নাম ঠিকানা ঠিকউ কইছিল। অখন দেখো চাইবা কুন বাড়ি তুকাইতাম, দামান্দর নাম কিতা, ইখানতা মনো নাই, কাটা পড়িয়া। ও রে মন আমার। কুন বায় গিয়া তুকাইতাম বে? কুন বায় গিয়া তুকাইতাম? দামান্দর নাম কিতা কইছিল, কিতা কইছিল, কিতা কইছিল? নাই, নাই। Memory damage. হ্যাঁ, কিতা? তুকাই দে। ও, ওটা বাতি যাই। কাইল তুমরার অউ গাঁওর কুন বেটায়, বুড়া বেটায় যে বিয়া করছে, নায় নি? ও বেটার নাম কিতা? বেটার বাড়ি কুনটা, চিনো নি? ও বা, বিয়া তো আরো তিনজন অইছে, কুন জনর নাম কইতাম? ইখানো তো ঠিক কথা। তুমরারে জিকাইয়া কিতা করতাম? আমি ওই তো পাগল অই গেছি গিয়া। কারে জিকাইতাম? ও যে তারা কাম করতো না, তো তারার গেছে জিকাইও। আচ্ছা রে পুত অকল, তুমরারে ডিস্টার্ব করলাম। ও মাই মুরব্বি দেখিয়ার তারারে জিকাই গিয়া আমি, হ্যাঁ? আচ্ছা ঠিক আছে। ও মাই মুরব্বি অকলরে জিকাই আই। ওটাই, নামটা কিতা জানি? ও, তুমরা তো নামও জানো না। আচ্ছা, ঠিক আছে, যাই। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ও মুরব্বি, আপনারার গাঁওর একজন মুরব্বিয়ে কাইল বিয়া করছইন, বুঝছইন নি? তান দাড়ি উড়ি আছে, একটু ফাকনা দাড়ি। ইয়ো, তান বাড়িটা কুনটা কইতা পারবা নি? কাইল তো বিয়া করছইন তিনজনে। অখন আমি কার কথা কইতাম? একজন আছইন বিয়া কামলা। তাইন তো অখন বিয়া করইন না, তান তো নিশ্চয় নাই। তাইন তো খালি বিয়া করিয়াউ যারা। অখন কার কথা কইতাম আমি, কইন চাই? বিয়া কামলা, এ বেটার নাম কিতা? নাম তো কইতাম পারি না, হ্যাঁ। সবাই টাকু ভাই ডাকে। টাকু ভাই? হ্যাঁ, পাইলাইছি নাম, টাকু ভাই। বন্ধুর ফুয়া, যাইবায় কই, হ্যাঁ? জি না, আমার ফুয়া নায়। বুঝলাম না আপনার কথা। বন্ধু তো আমার নাম। টাটা হলো কেন আমার কপালো? তো বাড়িটা কুনটা একটু কইতা পারবা নি? ও হালুয়া কান্দা ভাই, ও গেবা, ও সামনে দিয়ে ভাই, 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 ভাই। আচ্ছা, যাই গি, আসসালামু আলাইকুম, টাটা হলো কেন আমার কপালো? যাই আর গিয়া। ওই তো যাইতাম বাবু, তাই। এমন একটা বিপদর মাঝে পড়ছি, গাঁওর একটা মানষে কইতো পারে না দামান্দর বাড়িটা কুনটা। হায় রে কপাল, আমার কপালো টাটা পড়ছে। আমার তো নাই ধরে লাইছে রে। ও, ইলা টিলা বাইলে তো আমার, হ্যাঁ? তে তো মনে হয় ভাঙ্গা ঘর অইছে। তে তো মনে হয় অউ বাড়ি অইতো পারে। একটু গিয়া দেখি। ও মাই গড। হে আল্লাহ, গোসলখানা দায় করি লিছি সকাল সকাল। রাত আর গেছে তো। বিয়ান্তি বেলা গোসলখানা দায় করি লিছি, আদায় করি লিছি। গাঁওর মানুষ তো ওলা বাদ, ওলা বাদ দেখলেও, দেখলেও বদনাম তুলি দিবা। কলে কলে খালি শুনতে শুবাই গিয়া গরম হামাই যায়। হ্যাঁ? ও যাও, এই কুটি কুটি কাপড় চোপড় ওটা এখন হুকাইবার সময় নি, হুরুতা হুরুতা বড় বড় অই গেছে। বউ গো, বউ গো, কামলা আছে, আজ আছে, তাও। তখন খানো মেলিয়া দিলাই, কুনবায় আরো সরকে দেখে রুকেন নি। গাঁওর মানুষ তার চোখ বাদ, চোখ বাদ। যদি দেখিলাইছি আরো কত বদনাম, কত বদনাম। থাকো, থাকো। ও ফুল্লা কাপড় ওটা, ওটা বার করিয়া এখন কইছে, ওটা হুকাইবার সময় নি এখন। আচ্ছা। আসসালামু আলাইকুম। ইয়া। আপনার পরিচয় থুড়া বাদে লইয়ার, একটা মিনিট উবাইন, সোনা বাইনু, আমি এখান কাপড় উপর কুনতা পিন্দিয়া আইয়ার, এখান কাপড় পিন্দিয়া। এ? ই কিতা কইলো? আমি তুমারে চিনছি বেটা, তুমি আমার দামান। আমারে ভাই কইয়া সম্বোধন করলায়। এ? ইটা কিতা? অউ গাউর রীতি না কিতা? ইখান তো টের পাইলাম না। আচ্ছা রে পুত, বারো। কাপড় পিন্দিয়া বারো। কিতা অইলো? আমার ফুড়ি কুতাও দেখি বারয় না। ওয়ালাইকুম আসসালাম। আপনারে ঠিক চিন পাইলাম না রে ও ভাই। আমি আপনার ও বুঝছি, বুঝছি, ও চিন পাইছি, ও চিন পাইছি। আপনে আমার বড় সম্বন্ধিক। আমি তো কই একেবারে আপনার বাপর লাখান আপনার চেহারা, আপনারা বাপ ফুয়া দেখতে একেবারে সমান। কিতা কই? ও বা, হুনো, আমার এখান কথা হুনো। বুঝছি, আর কিতা কইতা, আমার কিতা কয় আছে? এ রে, এখানো, ও ভাই, হুনলাই রে ভাই, আও চাই। ও ভাই, ও আমার বড় সম্বন্ধিক আইছইন। আব্বা দেখি, কোন সময় আইলা? ও তো আইছি বেটি। নাউজুবিল্লাহ। ইয়া আল্লাহ, আমি ইটা কিতা করছি? হউররে ভাইসাব কইলিছি। আছস নি গো মাই বালা? ওই আব্বা, আছি বালা। খাই মারাও নি ভাই। নানা নি? ও ভাই, আও চাই। তোমার ও ভাই, আও চাই। কোন সময় আইলা? ও ভাই, আইরে ভাই। আর করে নি, ও আইছি। তুমরার বাড়ি তুকাইতে তুকাইতে আমি হেরান অই গেছি। গামিয়া দেখ আমার পাঞ্জাবি ভিজি গেছে। আও চাই। ও ভাই, আও চাই। খাই মারাও নি। এই যে আব্বা তো আগে কইতায় না নি, আগে। আগে আমি দেখছি নি। দেখ, ও হুনো বা, ও হুনো দেখছি নি। ও যে আমার ইজ্জতর বারোটা খান বাজাই, আমি তো কইয়ার বড় সম্বন্ধী কইয়া চিন্তা করো। হউরর সামনে এখন আমি ও বান্ধব মাইয়া মুখ ইখান লইয়া যাইতাম কিলা গো বেটারে, আমি হউররে ডাকিলিছি ভাইসাব। খেয়াল করি দেখলায় না নে বালা করি? ও হুনো। দেখিয়া ডাকলায় না নে? ও হিদিন উড়াউড়ির মাঝে এক ঝলক দেখছি, এর মাঝে তোমার বড় ভাইয়া, তোমার আব্বা এক সমান দেখতে, চেহারা ছবি সমান। দাড়িও নাই, সাইড গেছে, কিলা বুঝবায় তাই? তাইন হউর না সম্বন্ধী, হউর যাই। তুমি কিতা? আব্বারে কিতা কইয়া ডাকছো? আর কিতা কইতাম, আমি বড় ভাইসাব কইলিছি, আমি কুনু জানি নি, তাইন হউর, হউর অইলে তো আব্বা কইলে আমিও সালাম দিলাম, বলে তোমার লাখান চিন্তা করতে, তাইন আমারে সালাম করছইন, আমি আরো আলেক না লইয়া দৌড়িয়া গিয়া দেখছো না নি, পাঞ্জাবি ওগু ফিন্দিছি, ফিন্দি আইয়া আমি ভাইসাব কইলিছি, নু বেড়া খাবাই দিছি অনো, এখন কিতা করতাম? আচ্ছা যাও, আরবার গিয়া তানরে কইলাইও যে চিনছি না আমি। ও হুনো, ও হুনো, এখন আমি কিলা কইতাম, ও বাদো ভাইয়া তুতা ওখান লইয়া আমি কিলা সামনে যাইতাম? ভুল স্বীকার করতায় না নি? ও হুনো বা শুনা, আল্লায় ফরমাদর মাঝে ফালাইছইন না। এরে, কিতা কই ওখান হুনো, যাও গি, গিয়া মাফ চাইলাও, হউরর গেছে মাফ চাইলে কিচ্ছু অয় না। ও হুনো বা শুনা, মাফ একবার নায়, আমি চাইরবার চাইমু, পাও সুলাই ফালাই দিমু, এর বাদেও তো চিন্তা করো, আমার দাড়ি দুড়ি ফাটিয়া একেবারে শেষ, দুখটাও নাই, সারা উঠান খালি। আচ্ছা, যাও, ঘরো যাও, কিতা আনছো? আর দেখি খালি, আর দেখি খালি, খালি আতে কিলা আইলা ফুড়ির বাড়ি, কত ইতা দোকান উকান ইতা দেখছইন নাই না, তান চকুরও ভোল্টেজ গেছে গি। ও তো দোকান বন্ধ পাইছইন, আনছইন না। ও হুনো বা শুনা, ও হুনো, ও যে খালি আতে আইলা, তান কুটুম কইয়া পরিচয় দিতেও তো শরম করের, ঘিন করের। তোমার শরম করতো পারে, বাপ তো আমার। ও না না, হ্যাঁ। আমারে নু কইলা সাইকেল লইয়া দিতায়। সাইকেল? সাইকেল দি তুমি কিতা করতায়? অত দূর অই যাই দেখছো না নি আমি। আটি আটি যাইও, স্বাস্থ্য ভালা থাকবো। তোমার লাগি কইন্যা দেখতাম অইবো, তোমার বয়স অই গেছে, বিয়াও করাইতাম অইবো। হি বোনা, সেই নো কিতা গপ করে, আমার কিতা বদনাম বদনাম করের না কিতা? দেখি আও সাই, আও, ও ভাই আও, কিতা হলো? ও নাতি, তুমরা তো খাইলাইছো বে, রান্দা বাড়ার খবর কিতা? খানি বুনি বালা ঠিকে অর নি? একদম। হ্যাঁ? বালা খানি আছে না, না? ঠিক আছে। রইবায় তো। হুন রে ভাই, খাইল হাই, আমি উপাস। যদি খানি বুনি বালা অয়, তে নানা নাতি অনই থাকি যাইমু। ও বালা। বুঝছস নি? আমি বড় অসহায় রে, তোর মা হওয়ার পর তো আর রান্দা বাড়া নাই রে ভাই। ইস, ইস, ইস। ও না, না। হ্যাঁ। তে রাইত তো কেনে আইলা না? রাইত আইছে। দিনও আইয়া বর তুকাইয়া বারাম না, বাড়ি করছি নিয়ার না। ও আব্বা, হ্যাঁ? তাইন তো তোমারে চিনছইন না, এরলাগি কিতা কিতি কইলাইছইন, এরলাগি তাইন খুব শরম পারা। জি, জি, খুব শরম পাইছি, খুব শরম পাইছি। আপনে রাগ গুসা করবা না। ও বেটা, রাগ করছি না, মানুষ বলতেও তো ভাই ভাই। ও না, না। হ্যাঁ? মাই, বড় নানার পেটো ভুক লাগছে, আও তো জলদি আও। কুন্তা বুলে খাইছইন না। আমি কইছিলাম আরো রাইত খুয়াই দিতা। যে পেটো ভুক লাগছে গো মাই, কাইল রাইত তনে রে পুত খাইছি না। ই কিতা কইন আব্বা, আমার হড়ি। তোমার হড়ি? ও আব্বা, নানছি না আইনু, জানো না নি তুমি? ও বাবা, ইয়া দে, ও বাবা, বোনাস, তোমার মুখখান তুমি বন্ধ করো রে বাবা, বন্ধ করো। এক কাম করো, ঘরো যাওগি, যাওগি, তুমি ঘরো যাওগি। আও না, না। আইও গো মাই, ঘরো আইও। আও তো। ওই, যাও, যাও, দেখিয়া বুঝা যা, 3 দিনর উফা। ঘরো যদি থাকে কুনতা দিও। যাও, কিতা করবায়, কিতা করবায়। আল্লাহ, ফরমাতর মাঝে ফালাইছইন, চিন্তা করতাম, কিতা করতাম, হউর বাড়ি তো হড়িও নাই, এক হউর একলা। আমি নিজে তো সারা লইয়া গেলে কি অনো তো থাকতাম পারলাম নে পারলাম। ওই, আব্বা রে, কইয়ার, এ রে, আব্বা। হুন বৃষ্টি উবা, অখন থাকি আর আম্মার কাছে থাকতাম নায়, আব্বার কাছে থাকা লাগবো। যদি আব্বায় হুনছি নতুন বিয়া করছইন, যদি বেটিয়ে কিছু করলে আমি ফালাই আইমু। বেটিয়ে কিছু করলে তুই কান্নাকাটি করতে পারতে না, থাকা লাগবো, সম্পত্তির ভাগ কিন্তু নেওয়া লাগবো। আমি ফালাই আইমু বেটিয়ে কিছু করলে। বেশি পাকনামি করস, অলা যদি মাতস তে বেটিয়ে দেখতে পারবো নি? আর আমরা সম্পত্তির ভাগ দেওয়া লাগবো না, তুই দিন দিন বড় অরে, তোরে বিয়া শাদি দেওয়া লাগতো নায় নি? ইখান মাথাত জানো থাকে তোর। বিয়া শাদি তুমি করো, আমার কথা ভাবা লাগতো নায়। আমি কিন্তু খুশাইল মাত হুনতাম পারি না, যদি খুশাইয়া কিছু মাতে তে আমি ফালাইয়া থই আইমু। বেটি যদি কিচ্ছু কইলা, তে অনো তো থাকতে অইবে, আমারও সম্পদর দরকার। কেনে, ইখান কিতা আমার বাপর বাড়ি নায় নি? বাপর বাড়ি অইলে বেটা আটের আর বিয়া করের। করউক্কা দেন, আমারে কিছু কইলে আমি সহ্য করতাম না। সহ্য করি থাকা লাগবো রে বইন, আয় চল। ভাই রে ভাই, তুই যে লুভি, আম্মার খেতর তল থাকি টেকা চুরি করিলাস। ওই যে বেশি পাকনামি করিস না, আয়। অইছে, অত লোভ ভালা না। চুপ থাকিস, তোরে যেখান কইছি ওখান যেন মাথাত থাকে। চেয়ারম্যান, ও চেয়ারম্যান, ও চেয়ারম্যান, ও আল্লাহ, ও ভাই, ও ভাই। ও নানা, ই পাগলা কুত্তালান কই দৌড়িরায়? ও বা হাল্লা, হুনো, কম বয়স অইছো তুমি চেয়ারম্যান, বুঝছো নি? অউ যে গাউত তা উগা উগি বাদ দিয়া মানষর ঘর আইনতো, আমার ঘরে দি উগিয়ে ঘুমারো না কেনে, আমারে বিপদ থাকি বাঁচাও, বিপদ থাকি উদ্ধার করো। তুমি আবার কিতা অইছে? আইজ এখান, কাইল এখান, পরউত এখান, বিয়া অখান করছো, ইখান তো শেষ নাই। ও মে, অইছে না কিতা অখান কও, অইছে না কিতা কও? বেটি এগু বিয়া করছলাম ইদানিং, বুঝছো না নি? লগে আরো বোনাস আরেগু পাইছি, বোনাস। ইতা তো হকলে পায় না, তুমার সৌভাগ্য বোনাস পাইছো। ও হুনো, ও আমার হালা রে, বোনাস, বোনাস কিতা জানোস নি? তো থাকি বান্দা এগু, তো বান্দা এগু। খালি তোর দাদির লগে মিঠা রসি দুখান মাত মাতিতাম, খালি মুখো জুয়াইয়া আনলায়, হে আইয়া ফট্টা দি আগে পড়ি যায়। ও হুনো, আসিত রে নি, আসিত রে নি। আসলাম তুমার খাইছলতে। খাইছলতে? তুমার খাইছলতে, তুমি তো অখন বোনাস পাওয়ার যোগ্য বা। ও হুনো বা, ও হুনো, বোনাস পাওয়ার যোগ্য কয় কিতা? অখন হুনো। কিতা কইছো অখান কও ভাঙ্গিয়া? বিয়া এখান করছি, লগে তো বোনাস এগু পাইছি যেমন তেমন। আইজ নু 4 দিন অইছে, আব্বা যাইতরা না। ও ঠাকু ভাই, আস্তা গাউয়ে তুমারে ঠাকু ভাই ডাকে, আমরা ঠাকু ভাই ডাকি, আমি মায়া করি তুমারে নানা ডাকি। কিন্তু অউ যে কইলায় আব্বা, আমি তুমার আগা মাথা কিচ্ছু বুঝলাম না। মউয়া তো মরছইন বা আজকু 8 বছর না 10 বছর অয়। এ রে, এই, তুই এক কাম কর, অউ নে লাঠি নে, লাঠি নে। আমার মাথাত বট্টা ছড়িয়ে গো বাড়ি মার, মাথা গো ফাটাইলা, মার। ধরো বা ধরো, কিতা অইছে কও? কিতা অইছে না কও, আমার বাপ না বে, আমার হউর, অউ যে বিয়া যেখান কইলাম, কইলাম না নি, অউ বিয়ার, অউ আমার যে বউ, যে বউর বাপ। আল্লাহ মাবুদ, তে তুই ইখান ভাঙ্গিয়া কইলে অইতো, আমার হউর আইছইন। অউ তো গুছা উঠি যায় না নি, ভাঙ্গাইয়া কইলে বলদে বুঝে, তুমারে অখান কইতাম নি ভাঙ্গাইয়া, চেয়ারম্যান তোরে খরগে বানাইছে। আচ্ছা বুঝছি, তুমরাউ বানাইছো। অখন অইছেটা কিতা আমারে কও। বিয়া পার অইছে না নি? বিয়া করছি, বিয়ার বাদর দিন ফজরর বাদে বেটা আইছইন আমরার বাড়ি, আইয়া আইজ 4-5 হাপ্তা অই যাচ্ছে, বেটা যাইতো করি কুনু নাম নাই। আমি মুখ খুলিয়া কিলা কইতাম, কও চাই রে ভাই, এক কাম করস না কেনে, বেটার বাড়ি ইখান একেবারে খালি, আর না অইলে বেটারে কও কুনু বাকি লাইন ফাঁকা করিয়া আমরা সারা যাইমুগি বেটার বাড়িত, বেটার বাড়ি গিয়া থাকমু। তে তুই চিন্তা কর রে ভাই, আইজ 3-4 হাপ্তা অইয়া আছে, মুখ খুলিয়া কইতাম পারিয়ার না, আমরা অতার লাগি তুমারে কইয়ার। ঠাকু ভাই, আমার কথা বুঝো, আমি বিকালে যাইমু নে, বা বিকালে যদি বাই চান্স যদি মিস করি, তে আমি সকালে যাইমু। সকালে গিয়া তুমার ইটা দেখিয়া দিরাম, যে কুনু একটা কেলটি করি বেটা করি দিতো, অউ তো কথা না নি? হ্যাঁ? ওই, ওই। এ কিপটা রে বা তুমি, এক কিপটা মনে হয় উগারর কুনা লামি যার। তুমার এতা সম্পদ খাইতো কে গিয়া কও চাইন? অউ যে তুই অতা মাত মাতিস রে, তোর মুখে অতা শোভা পায় নি? কত কষ্ট করি সয় সম্পত্তি বানাইছি আমি, আর তুমি আমরা চেয়ারম্যান অইছো, অইয়া বিয়া কখান করছো, আবার এখান করছো, এখান অত বড়, আমি যে হারছি, অউ ফরানো নয়খান করিয়া 10 নম্বর এখান করি নিলাম। কিন্তু থাকলো না তো এগুও। ও হুনো বা শুনা, থাকতা কিলা, থাকতা কিলা, কও চাই। ইটা ঘরর মাত, ইটা বারে মাতইন না, মানে যদি হুনইন তে আমার রইবো নি ইজ্জত, চাইরা না। ও তো দুষ দিলে এবার বেটিন্তর চরিত্র ভালা নায়। বেটিন্তে তুমার লগে তর্ক করইন, মাইর করইন, ওটাও তো না নি। আরো কিতা নিতে? জীবনেও নায়, তুমার খাইছলত ভালা নায়, তুমার খাইছলত ভালা নায়। বেটিন্তর উপরে আটার লান লাগি থাকো বেটিন্তর লগে। এ রে, চেয়ারম্যান হুন, কুনবায় ই করগে হুন, ইজ্জতর বারোটা খান বাজাইস না বা, তোরে কইছি বালা বালি এক কাম কর, পারলে ওখান তা চাই সিজিল করিয়া দে। আচ্ছা যাও, আল্লাহর ওয়াস্তে তুমারে চাইরাম, আমি মাতরাম না, তুমি যাও শান্তিভাবে, পেরেশান অইও না, আমি কাইল সকালে যাইরাম। যাইবে তো? ওই যাইমু, যাইমু। আচ্ছা, আচ্ছা, যাইস রে ভাই, আর কুনতা অউক না অউক, তোর নয়া যে নানি, নয়া নানিরা তোর চাউ এখন জিনিস খাইবে, আমি কইমু দুধ দুধ বলাইয়া দিত বানাইয়া। আচ্ছা তে বুঝছি। এই নানি রসিক নি, সুন্দর নি এমনি? ঠাকু ভাইয়ে বিয়া করছইন। ও সুন্দর অইয়া। এক বেটারে বা তুমার আল্লায় মিলাইয়াও দে, খুবই তো যে আল্লায় মিলাইয়া দে, তুমার হিসাবটা আমি তুকাইয়া পাই না। মন বালা, মন বালা, এর লাগি দিল খুলিয়া চললে আল্লায় সাইডো ভাই হকল দুয়ার খুলা থাকে। যাও, আল্লাহ যাও, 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 যাও। আচ্ছা। ও, আমার লাগি অইছে না? ওই, ওই, যাইতাম আসলে, এখন তোর এই নফত পাইলিছি বেশ ভালা অইছে, আর নইলে বাড়িত গেলাম অনে আমি। আচ্ছা, বাড়িত গেলাম অনে। যাও, আমি যাইতাম বাজার, যাও। আচ্ছা। যাও, ওকে, আল্লাহ হাফেজ। আল্লাহ হাফেজ। বাজারে দিত, বারোনি লাগবো, বারোনি। পয়সা, পয়সা। না, বাড়ি দিল না কিতা? নয়া কইলা, কই যায় ও কিলা? এ রে, ও ঠাকুরানি, ওই আও, যাই। ওই, ওই যা, যাইতাম তো আসলো বাজারো। টেকা, টেকা কিতা করলায়, মারি দিলায় না কিতা? ও, বাজারো যাইতাম আসলো, কইয়ার পয়সা খানো পাই না দেখি, তুকাইয়া। হ্যাঁ? মারি দিছি মানে? আমি কিতা চুর নি? আমি তুমার টেকা চুরি করিলিছি নি? আমি কিতা নতুন জামাইর ঘর করতাম না কিতা? ইতা কিতা কইলায়? না, ই জানি, ই জানি। এর বাদে বোনাস আমার গলা ঝুলাইতায় আসলো নি। দেখো, চাও বালা করি। খানো রাখছো। দেখি, লাঠিগু ধরো, লাঠিগু ধরো। তুকাইয়া যেমন বুড়ার লগে করিয়া মরছি। হাই। ও যাও বা। পকেটো থইয়া আমারে কও চুরি করিলাইছি। এক চউখ তুমার, তুকাইয়া উড়িয়া বার করিয়া এর বাদেও দেখিলিছো। এই, তুমার লাগি কিতা আনতাম কও? পয়সা তো পাইলিছি। ওবা হুনো, আমার লাগি কিচ্ছু আনা লাগের না। যাও বাজারো, গিয়া বড় থাকি একটা মাছ আনিও। আমার বাপও আছইন, ফুয়াও আছে। না, ই না, আনমু বড় মাছ, আনমু বড় মাছ আনার লাগি রইল নি। এখন আব্বা যাইবা কি না কিতা? এ মানে, ইতা কিতা কও তুমি? কাইল মাত্র আমার আব্বা আইছইন। আইজকু যাইতা কি নি? থাকবা কতদিন? ই কিতা কও? হে? কাইল থাকি আইজ পর্যন্ত উগারর ফুবর খুনা দেখলাম, অত কানলাম, ইয়া আসছে। এর এক কাম করি না কেনে। হিনু তো আব্বার বাড়িত তো মানুষ নু নাই, তাইন একলাতে আমরা সারা হনো যাই কি না কেনে? ও তাসিন ভাই, খালি হনো যাইতা কি, হনো যাইতা কি? তুমি অত কিপটামি করো কিতা লাগি? ধরো তুমার লাঠি ওখানে তুমি। আচ্ছা, ই না, নিয়া না, কইলাম আর কি। কইলাই আর কি। তুমার লগে থামাও করতাম না নি, তুমি গিয়ে কিতা দেখো। ও তো কত সুন্দর মাতরায়, ওলা সবসময় সুন্দর ব্যবহার করিও। আমি আর কোন দিন খারাপ ব্যবহার করলাম? খারাপ ব্যবহার করলাম কোন দিন কও? অইলো মাত্র 15-20 দিন। তুমার ব্যবহার আমি বুঝলাম কিতা, দেখলামও কিতা, আর বুঝতাম কিতা। এ যে, বড় কুটুম হে হুনবা, তুমি কিতা যে মাতো, ও ভাই, হুনো, হুনো, পুরা হরিয়া, পুরা হরিয়া। ওডি, তুমরা কিতা মাতামাতি কররা? না আব্বা, ও আপনার কথা মাতামাতি হরিয়ার, ও চাই দেখইন না আপনার ফুড়িয়ে কিতা আনে তানে মাতে। ও, তাইন কইরা যে আপনে 10-12 দিন অইগেছে রইছইন, আমি কইয়ার রউক্কা না, কিতা সমস্যা? উগার ভরা তো ধান আছে, ইনো আর কিতা সমস্যা? কইলাম, আব্বা, আপনে কিতা আইজ যাইবা গি নি? না বেটা, যাইমু কিলা? ও আমার রান্দা বাড়া তো আগে আমার ফুড়িয়েই করতো, বুঝছো নি? জি, জি। অখন আমার ফুড়ি তো আইছেও না। দামান বেটা, রাগ করিও না। আমি অনো থাকমুনে, আর আমার ফুড়িয়ে রানলে ডাইল ভাত চাইরটা যাও জুটে খাইমু আর কি, বুঝছো নি? থাক, থাক, থাকউক্কা আর কি। ও পুত, তুমি কষ্ট পারায় নি, তুমি কষ্ট পাইও না। দরকার অইলে আমার ফুড়িরে আমি লইয়া যাইমু গিনে। ই কিতা কইন আব্বা? আত তুলে দিলাম বা না আপনে, আত তুলে দিলাম বা না। ওটা ছাড় দে পুত, ইজ্জত লইয়া টানাটানি করিও না বাবাজি। যেছা তা করউক, উগার দরকার অয় 3-4 ইঞ্চি খালি অইবো, চাপিবো, অইলে ই কথা খান আর কইবা না, বুঝছইন নি? অত কত দন হারাইছি, আর আইয়া এক দন পাইছি। ও আব্বা, তাইন এমনে যেছা তা কউক্কা দনো, কইলে কিতা অইলো? তান মনটা খুব সরল, বুঝছো নি? তা মনে রাখিও না। ও দেখছইন নি আব্বা, হৃদয়ে হৃদয়ে মিলি গেছে। আব্বারে কইয়ার, কইয়ার আপনে ঘর থাকি চাইল ডাউল ওটা লইয়া, আর আমার বোনাস লইয়া আপনে যাইবা নি? হ্যাঁ? মানে? গিয়া? না, না, যাইতা কইছি না, যাইতা কইছি। কইয়া তো থাকতা, যাইতা কি? যাইতা কি? থাক বা, না। বাবা। বাবা। আপনারে মনে হয় ডাকিতরা। আমার হালা আর একজন আছইন, আপনে আমারে কইলা না দেখি। বাবা, তুমি আমারে চিনছো না নি বা? আমি ফরমান আলী বা, তুমার ফুয়া ভাই। ফরমান আলী? ও বাবা, তুই আমার কয় নম্বর বউর ফুয়া বা এটা? বাবা, আমি বেলাতুনর ফুয়া বা। তুমি চিনছো না নি? বেলাতুন? আমার 4 নম্বর মাইলে নেউরি। আমি কয় নম্বর? তুমি কয় নম্বর? আমারে থুড়া সময় দেও। আল্লাতুনর মা, জব্বারর মা। ও, আমার যদি ভুল না অয়, তে তুমি 10 নম্বর। ও বাবা, তাইন যাইতা নায় তো। ও বাবা, ফরমান, ও তুমার মা বেটা, সায় সম্মান করিও, আয় ইজ্জত দিও, বুঝছো নি? আর আব্বা বাজারো যাইয়া, বাজার থাকি বাজার করছো, করিয়া লইয়া আইয়ারলে, বাপ পুয়া দুইজনে বইয়া গফ করমু, একলগে খাইমু, অইমু, কিতা কইন আব্বা? ও আব্বা, আতন মানে জল্লাদ থাকইন, তাইন জল্লাদ উল্লাদ নি? দেখি কামাই জল্লাদ উল্লাদ করলে আমার লাগি কামাইতো নায়। আমি গরুর ভাঙ্গিলিমু, জ্বালাইলিমু বলতা। কিতা কস? ইয়ে রে, ইগু মনে হয় আড়ুয়া, হুরু থাকতে থইয়া আইছলাম, ওই বাক্কা বড় অইগেছে। ই কয়দিনে ইগুর খায় কাতলর সম্পর্কে আমি জানি না, রাগ গুছা করিও না তুমি। ই, আমি আড়ুয়া? বালা, বালা, তাইন বালা, তুমি যেবলা যেতা চাও পাইবায় রে বাবা, বুঝছো নি? ওই, তুমি তাইন ঘরো যাও, আব্বারে খালি বাজার খান থাকি আইবার সময় খান দেও, সময় খান দেও। ঘরো যাও কি? ঘরো যাও। আচ্ছা, তো যারাম আমরা, যাও তুমি। যাও, যাও। দেখো মাইকা। আল্লাহ জানইন আমার কপালো কুন দুর্গতি আছে, কুনবা এখানো কিতা করলাম, সম্পত্তি নি ফুয়র। যে বাটে আবার লাগাইছইন ইতা এগু এগু করি, ছাড়িলাম তো চাইরগু। কগু রইল আর ছাড়িলাম না রইলা হিসাব অখানো মনো নাই। কুনবায় কগু রইছইন হিসাব আল্লাহ জানইন। জানি না ই কুরনির বাড়ি কার কপালো মারমু। আমার জানে কর আমার নিজর কপালো বাইয়া দিতাম। আম্মা, আমার সম্পদ থাকি এক কানা করি আমি কেউরে দিতাম নায়। দিও না, তুমি দেওয়া লাগতো নায়। যার যারই সম্পদ যার যে এমনি পাইবো নে। ও আম্মা, আমি পাইমু নি দি কুন্তা? ও ভাইছা, অন্তনে মারমু শুট, আর শুটর লগে গিয়া বাড়িত পড়বে। ইনো কিওর তোর সম্পত্তি রে? অনো যে তাকরাম খারাম, অখান তো খুয়াইতায় ছাড়ায় না কিতা? ও সোনা মা, ই বেটা দেখি বউত বড় লুভি বে। না, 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 এই বেটা কইস না। ও বেটা কইস না, আমি লুভি নায়, আমি তোর সম্পর্কে নানা অইবি, নানা। হ্যাঁ, আমার নানা কুন দিন মরছইন, আর তুমার লাখান আমার নানা লুভি নায়। এই পাকনামি মাত বন্ধ রাখ, যে আওয়ার হে আগে আউক, এরপরে বুঝমু ইটা। ইনো পাকনামির কিতা অইলো? খালি পাকনামি মাতে হকলতাত। এই, এ দারকিনা ফুরিকে কিতা কইবে? এই, আমার মা সব থাকি বড়, তোর মা থাকি আমার মা বড় বেশি, আমি বেশি পাইমু সম্পত্তি। আমার মার থাকি তাইনর মা বড়, আক্কা দেন আব্বা, এর বাদে বুঝমু নে কে কতখান সম্পত্তি পায়। আম্মা। কিতা রে পুত, আমি আছি না নি? আমি থাকতে তোর কুনু চিন্তা করার কারণ নাই। কে রে? ইনো কিতা ব্যাপার বুঝ পাইলাম না। সিন্নি সভা তুকাত লাগাইছো না কিতা? হি? আরে অরুতা এগুন হরগুন চিন পাইলাম না। তুমার কিতা কুটুম নি? তুমার নাতিনর জানা না কিতা? চুপ! আচ্ছা, বুঝ পাইলাম চুপ। তে ঘটনা কিতা? ঘাটে ঘাটে, পথে পথে যে হেঙ্গা করছিলায়, অউ ফসল অকল তুমার। ই কিতা কও? ও হকলটি নি আমার? ও আব্বা! ও ডাকো, ডাকতায় তো, ডাকতায় তো, ইটা তো তুমরা ডাকরায় না, তুমরার যুগে ডাকার, তুমরার সময়ে ডাকার। ও বাবা, ও গো মাই, তে তুমি তাইন কয় নম্বর জনর? ও আব্বা, আমরারে চিনছো না নি? আফলাতুনর ফুয়া বা। ও আমার বইন। আফলাতুন, আফলাতুন। ও বুঝছি, তুমরা ছয় বছর রে বাবা অকল। আর টাকু ভাইর শান্তি অইলো না, টাকু ভাইর শান্তি নাই। এক এক করিয়া 10খান বিয়া করি নিলাম, অইলে শান্তি পাইলাম না। জীবন গেলোগি বিয়া করতে করতে, বাড়ি ঘরও বানাইছি না, ঘর দুয়ারও বানাইছি না, ঠায় ঠিক করিয়া। ওই ঠাই, এ রে, আব্বারে গালি দিও না রে বাবা, কিতা করবায়? তুমি তাইন এক কাম করো, সয় সম্পত্তি তো আল্লায় দিতে কম দিছে না, ঘর দরজা না বানাইলে কিতা অইছে? আব্বায় তুমাতান লাগি হকলতা রাখছি বেটা, যা জুত করিয়া, যে জাগা সম্পত্তি আছে, ইটা তুমরা আরো হতরগু মিলিয়া যুদি খাও, তে এর বাদে, এ রে, আইজ থাকি ই ফুয়া এগু খালি তুমার নায়, আমারও ফুয়া। আব্বা, বউত দিনে আমারে ছেলে বলিয়া পরিচয় দিলায়, আজকে আমার মনটা শান্তি অইগেছে গো মাই। ওই রে পুত, তুমার মাতু মাতি আর অইলে রে বাবা, আমার লাগি সিদ্ধ ভাষায় মাতিও না রে বাবা, সিলেটি মাতো, কারণ আমি এখন বউত দুঃখিত আছি। এরে হুনো, আমি তুমার গেছে আর কিচ্ছু চাই না, যুদি আমার ফুয়াগুতারে তুমি অলা সুন্দর ব্যবহার করো, দেখো, ওটাই আমার গেছে সব শান্তি। ওই, আমি তো অখানউ কইয়ার, অখানউ কইয়ার, ঠাকুভাইর শান্তি অইলো না, ঠাকুভাইর শান্তি নাই। আমি যেখান বুঝার বুঝিলিছি, তুমরারে শান্তি না দিলে আমার শান্তি অইতো নায়। ও আব্বা, আমি এখন কিতা করতাম কইন চাই? অউ যে ইগুনতরে না পারিয়ার ফালাইতাম, আর না পারিয়ার কুলো লইতাম। আমার তো জানে করে এখন আত্মহত্যা করিলিতাম। ই কিতা কও বা? আত্মহত্যা মহাপাপ। তুমি আত্মহত্যা করতায় কেনে? সব অইতো তুমার বংশ বিরাদর। তুমি এক কাম করো, তারারে লইয়া বইয়া তুমার সংসার যাতে সুন্দরভাবে চলে, কথা বুঝছো নি? তুমি তারার লগে মিলিমিশি চলার ব্যবস্থা করো, নমাজ রোজা করো, আল্লার বন্দেগি করো, আল্লায় তুমারে শান্তি দিবা। ও, হাছা কইছইন আব্বা, হাছা কইছইন। আমি যেখান বুঝার বুঝিলিছি। ঠাকুভাইর শান্তি ইলা অইতো নায়। আইজ থাকি আর ঠাকুভাইয়ে শপথ করলাম, আর বিয়া শাদি করতাম নায়। যেখান করার করিলিছি। ও শেষমেশ যে বিয়া করছি, অখান লইয়া কুনু সুরত জিন্দেগিখান কাটি গেলেউ অইছে। আইজ থাকি তুমরা সারা আমার পরিবারর মানুষ এক পরিবারো থাকমু। আর আমি গাঁওর মুরব্বি দুই চাইরজন আরো আনিয়া জাগা সম্পত্তি যেটা আছে, ওটা বাট বাটুরা করিয়া সারারে সমান সমান ভাগ দিমু। আর তুমরা এক কাম করিও, যার যারি যার যারি ঘর দরজা বানাও। আব্বায় তো আর ঘর দরজা বানাইছি না, বিয়া করতে করতে সারা জিন্দেগি খাইত অইগেছে। অউ চাও ঘর দরজা বানাইছি না, তুমরা বানাও পুত অকল সুন্দর করিয়া। আর এক কাম করি, হয় এটা আব্বার লাগি এখান ঘর সারায় মিলিয়া কুটুমুটি এখানটা বানাইও, আমি অনো নমাজ বন্দেগি করমু। আর অউ তুমরার মারে লইয়া থাকমু। আর ও বেটাইন, এ রে, ও তুমরার নানা বেটাইন, তুমরা তানরে দেখা সাক্ষাৎ করিও, চাওয়া চিতা করো, কিতা করবায়, কুকুরেও এক পেট পালিতো পারে। জি না, ইতা আব্বা আপনারে কইছি না, তারারে বুঝাইয়া, তারারে সান্ত্বনা দিয়া, বুঝছো নি গো ভাই? ও আইজ থাকি আমরা সারায় মিলিয়া অউ এক সংসারর মানুষ, এক পরিবারর মানুষ। দেখো সারায়, ঠাকুভাইয়ে শান্তি পাইবা নি? ও বেটা বনাস, ঠাকুভাইর শান্তি অইবো নি? ইনশাআল্লাহ, ঠাকুভাইর শান্তি অইবো। ও হুনো, তোর ঠাকুভাই নায় বেটা, মানর ঠাকুভাই। ও আব্বা, আমরা অকল আছি, তুমার আর অশান্তি অইতো নায়, শান্তি পাইবা। ওই, শান্তি পাইবা। আচ্ছা, আচ্ছা, তুমরা যুদি ধ্যান দরবার করো না, অলা যুদি শাসি দিলে চলো, একে অইন্যরে পর ভাবিও না। তারা যুদি সুখে শান্তিতে এক পরিবারো যুদি খাইতায় পারো, তেউ মনো করলাম ঠাকুভাইর শান্তি অইবো।